নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি হাবিরে সম্ভাষা জানাউরি। নিয়ামপারা ইম্পর্টেন্ট আপডেট খানি দেনা থাকা আইলুতা। ভিডিওগো গিরিগিথানি হাবিগিরে শেয়ার করে দিবাং। পইলাকার য়ারিহান অইলতাই, গিরিগিথানি, বারোমুনিত অনা যারগা সুরজিৎ Memorial Trophy seven-a-side cricket tournament Ahan, যেহান 22 জানুয়ারিত্ত পুরি যেহান আরম্ভ অইতই, 26 জানুয়ারি পেয়া চলতই, যেহানাত এন্ট্রি ফিস 1000 টাকা, first prize 10,000, second prize 5000, এর পিছেদে man of the match 500 টাকা। কোনোগো যোগাযোগ করানি মনে অইলে এপেই ফোন নাম্বার দেনা আছে, সেক্রেটারি বাগীন্দ্র সিনহা, 8431446045, প্রেসিডেন্ট বীরেশ মিশ্র, 9127476619। আসাম সরকারে যে অ্যাডভার্টাইজমেন্টহান করেছিল, স্বয়ং প্রকল্পহানাত যেতা এসএইচজির প্রত্যেক মেম্বাররে 50,000 টাকা করে দেনার কথা, ওহান অলরেডি দেনা অইল। 21 December, sorry, 21 জানুয়ারি এবাকা রাতিকা 12:30টা বাজের, মি এ আপডেটহান হংকরুরিতা। মানে আজি 21 ডিসেম্বরের মাদানেত্ত সেন্দাত্ত পুরি হমানি অকরল আর কি। নিয়ামপারা মানুরতা হমাসে। আমার মানু যেতাই আসাম রাজ্যর মাঝে যেতা আছি, আসামর ভিতরে যেতা আছি, উতাই যেতা এসএইচজি এ যেতা অ্যাপ্লাই করেছি, এসাদে স্বয়ং প্রকল্পত, তানু তানুর অ্যাকাউন্ট উতা গিয়া চাল বেলানি, মানে 72 ঘন্টার ভিতরে যতগরতা ইয়ে অসে আর কি, সিলেকশন অসে, উতার অ্যাকাউন্টে ও পয়সা উতা হমার। পইলা 30,000 টাকা হমার। এ 30,000 টাকাহান কিহান করানি বুললেতে, নিজর অ্যাকাউন্টে, পইলা সদস্যর অ্যাকাউন্ট ডিটেইলস দেছি নাই, সদস্যর অ্যাকাউন্ট ডিটেইলস দেছি হানতে, ও সদস্য তার অ্যাকাউন্টে হমিতই, ও 30,000 উহান বারো, যেগো এসএইচজিগো আছে, ও এসএইচজিগোর অ্যাকাউন্ট উহান বারো ট্রান্সফার করানি আর কি। সদস্যর অ্যাকাউন্টে হমিতই, অ্যাকাউন্ট হানাত্ত এসএইচজিগোর অ্যাকাউন্ট হানাত ট্রান্সফার করানি। করানির পিছেদে যে কামহানরকা এহান অ্যাপ্লাই করানি অসে, ও কাম উহানরকা উবানি। এখন উবানির পিছেদে কিহান অইতই, কন্ট্যাক্ট করানি অইতই, যেতা যেতারতা সিলেকশন অসে, যেতা যেতারতা পয়সা হমাসে, উতারে ডিপার্টমেন্টেত্ত পুরি কন্ট্যাক্ট করানি অইতই ট্রেনিংরকা বুলিয়া। 3 দিনকার ট্রেনিংহান দেনা অইতই। যেতাই যে ডিপার্টমেন্টর স্কিমহান দেছি, কোনোগই ফিশারি দেছি, কোনোগই পোল্ট্রি ফার্ম দেছি, কোনোগই অন্যান্য স্কিম দেছি, কোনোগই বিজনেসরকা দেছি, এন্টারপ্রেনিয়রশিপরকা দেছি, নিয়ামপারা ব্যবসা দেছি নাই। যার যার ডিপার্টমেন্টরতা, যার যারতা 3 দিনকার ট্রেনিং আকেহান দেনা অইতই। এ 3 দিনকার ট্রেনিং আকেহান দেনার পিছেদে সার্টিফিকেটও দেনা অইতই। এ সার্টিফিকেটহান পানার পিছেদে বাকি যেহান 20,000 টাকা যেহান পেন্ডিং থাইতই প্রত্যেক সদস্যরতা, 10 গরতা অইলে 20,000 করে অইলে 2 লাখ, পাঁচ গরতা অইলে 20,000 করে অইলে লাখ আহান। এসাদে বাকি যেহান অ্যামাউন্ট উহান ট্রেনিংহান লনার পিছেদে দেনা অইতইতা। একরুম অনেক আমার গিরিগিথানি গাহিয়ে তানু কিহান করতাই পয়সাতা পেয়াতে গভর্নমেন্টরতা পেইলাং ফিরানিতে না লাগে বুলে খেয়াল লই করিতাই। কিন্তু এহান হাবিত্ত ডাঙর ভুল ডিসিশন আহান অইতই। কিয়া বুললেতে, পইলাকার য়ারিহান অইলতাই 3 মাসর ভিতরে স্ক্রুটিনি করানিকা আইতাই, হুত্তুমো পয়সাতা পেয়া কিহান করেছো, কিহান না করেছো। এহান 100% স্ক্রুটিনি করানিকা আইতাইগো, এহান সবসময় মনে থইবাং। দ্বিতীয়, আমি এসাদে মনে করিয়ার গভর্নমেন্টর পয়সা ফিরানিতে না লাগের, তাতে কিত্তাও নেই পেইলাং লই অইল। এসাদে করলে নেক্সটে আর কোনো প্রকল্প না অইতই। আমার মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল গিরকে অ্যানাউন্সমেন্টহান এহান করলো, যে যে এসএইচজি হব্বা হব্বা করে নিজে আত্মনির্ভর অইতাই, এই পয়সাতা কাম লাগে। মানে, 10 গরাং দেছি 50,000 করে যদি দিতারা, তাইলে 50,000 আগ্য মানু কোনো কিত্তাও করে নোয়ারের। কিন্তু 10গো যদি তিলইয়া 5 লাখর, ও 5 লাখলো যে কোনো প্রজেক্ট আহান করানি অকরতই। হুকাং মশলার ফ্যাক্টরি আহান করানি অকরের, হুকাং স্কিম আহান করানি অকরের, যে কোনো যেতাও বালা আর কি, নিয়ামপারা অভাব নেই। গুগলে সার্চ করি 50,000 আর 5 লাখর ভিতরে কিতা বিজনেস স্টার্ট করানি অকরের, এসাদে প্লেট হংকরানির মেশিন, গ্লাস হংকরানির মেশিন, নিয়ামপারা জিনিস আছে আর কি। এসাদে ম্যানুফ্যাকচারিংর জিনিস ঘরে বইয়া বইয়া ইমাইন দলে যেগুলো বালা করে পারতারা আর কি। লাভহান কিহান, যে এসএইচজি এ পয়সাতালো প্রজেক্ট করিয়া জিতাইগা, তানুরে ভবিষ্যতে মানে এ বিগত 5 বছর এহান আর কি, 5 বছর এহানর ভিতরে এসএইচজিগো যেতাই হবা করে চালাইয়া জিতাইগা, প্রজেক্টহান যেতাই হবা করে চালাইয়া জিতাইগা, ঔতারে গভর্নমেন্টে তানুর স্কিম অনুযায়ী আরাকৌ ডাঙর ফান্ড দিতই, আরাকৌ ডাঙর ফান্ড দিতই। হানতে মানে ভুল না করানি, এ পয়সাতা মিসইউজ না করানি, এ পয়সাতালো হব্বা যে কোনো প্রজেক্ট আহান করানি, যেহানে ইনকাম জেনারেটিং করানি আর কি, ইনকাম জেনারেটিং অনা আর কি। গুগলে সার্চ করি কিতা প্রজেক্ট, 5 লাখর ভিতরে কিতা প্রজেক্ট আছে, কিতা না আছে, ওতা হাবি সার্চ করলে ইয়ে করতাঙাই, পা পারতাঙাই আর কি। বারো অনেক গিরিগিথানি মি আগেকার যেতা আপডেট দিছিলু, উতাতে যেতাই অ্যাপ্লাই করেছি, কুঙ্গুই কুঙ্গুই পেইলাই না পেইলাই, যেসাদেউ কমেন্ট করিয়া বাগেইবাং, কুন জাগাহানাত্ত কুঙ্গুই পেইলাইহান কমেন্ট করিয়া যেসাদেউ বাগেইবাং গিরিগিথানি। এবাকা ইলতাই জবর নিউজহান দিং, চাকরির খবর হাব্বিগিরে শেয়ার করে দিবাং। পইলাকার য়ারিহান ইলতাই, রেশন বিভাগে, টেক্সটাইল ডিপার্টমেন্টে গ্রেড 4-এ চাকরি নিতারাগা, অনলাইনে অ্যাপ্লাই করানি লাগের, স্যালারি 12,000-এত্ত 52,000 টাকা, গ্রেড পে থাইতই। 8 pass only, 8 pass ক্যান্ডিডেটরকা, 18-ত্ত 40 বছর, আমার মানুরকা বুলিয়া রিল্যাক্সেশন আছে। সেই 3 বছর রিল্যাক্সেশন, মানে 43 ইয়ার্স পেয়া ওবিসি, এমওবিসির কা, বারো বাকি এসসি, এসটির কা বারো 5 বছর রিল্যাক্সেশন। জেনারেল ক্যান্ডিডেটও করে পারতারা, কোনো আপত্তি নেই। অনলাইনে কুম্পেই handloomtextilerecruitment.in এ ওয়েবসাইট এগো, www.handloomtextilerecruitment.in এগোত গিয়া অ্যাপ্লাই করে পারিয়ার। পাসপোর্ট ফটো লাগতই, ডিজিটাল সিগনেচার লাগতই, মানে দোলা কাগজ আহানাত ব্ল্যাক পেপারলো সিগনেচার আহান করে ওহান স্ক্যান করে ডালানি। অনলাইন অ্যাপ্লাই হানতে age proof certificate, caste certificate, exchange certificate হান must, qualification certificate আর লাগতই। এহানিলো যেসাদে অ্যাপ্লাই করানি 1 ফেব্রুয়ারি, 1 ফেব্রুয়ারি লাস্ট ডেট হান আর কি, টেক্সটাইল ডিপার্টমেন্টে 8 পাস। একরুম আরাক আহান হইতে সেরিকালচার ডিপার্টমেন্টে, সেরিকালচার ডিপার্টমেন্টে 8 পাস, ওহানও 8 পাস, 19 জানুয়ারিত্ত আরম্ভ অসে, লাস্ট ডেট হান 3 ফেব্রুয়ারি। ওহানাত সেইম এসাদে ডকুমেন্ট লাগের, exchange certificate, matric pass certificate, হমুক টমুক যেতা লাগের আর কি, sorry, 8 pass, 8 pass certificate Ahan যেসাদে লাগতই, 8 পাস, 9 পাস, মানে 8 পাসর গজে যেগো মেট্রিক পাসও করে পারতারা, হায়ার সেকেন্ডারি পাসও করে পারতারা, কোনো আপত্তি নেই। এহানাত এজ রিল্যাক্সেশন আছে, এজ রিল্যাক্সেশন ওহান ইলতাই ওবিসির বা এমওবিসির কা 3 বছর, 18ত্ত 40 বছরর ভিতরে, মানে 43 বছর পেয়া আমার কা আছে আর কি। ফিজিক্যালি হ্যান্ডিক্যাপ যেতাই তাই উতার কা 10 বছর এক্সট্রা ইয়োহান থাইতই, রিল্যাক্সেশন থাইতই আর কি। www.sericulturerecruitment.in এ ওয়েবসাইট এগত গিয়া অ্যাপ্লাই করে পারতাঙাই। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, উতা হাব্বি এপেই পানা য়াকরের। বিআইএস 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, উতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ও বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজি আর কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। আরাক আহান ইলতাই মিন বিভাগে ফিশারি ডিপার্টমেন্টে 8 পাসত্ত বিএ পাস বিভিন্ন পদবীত নিতারাগা। লাস্ট ডেট ইলতাই 5 ফেব্রুয়ারি, 5 ফেব্রুয়ারির ভিতরে 18ত্ত 40 বছর, বারো এজ রিল্যাক্সেশন আগেকার ডেকে আছে। Self attested document লাগতই, মানে যেতা কাগজ মাতেছি, উতা কাগজ উতা জেরক্স করিয়া উতাত নিজে সাইন করানি, তলে সাইন করানি, certificate, marksheet, exchange certificate এহানাত মাস্ট লাগের, ফটো দ্বি কপি, পাসপোর্ট, লগে উইথ অ্যাপ্লিকেশন, মানে standard form of application, এহান অফলাইনে অ্যাপ্লাই করানি। Standard form of application হান যেহান থাইতই, ওহানাত ফটো দ্বি কপি লাগে, উতার পিঠিয়েদে সাইন করানি। এক্সট্রা আরাক খাম আগো, ও খামুগত সেলফ অ্যাটেস্টেড খামগো, মানে সেলফ অ্যাড্রেসলো খামগো আর কি। ও খামুগর গজে নিজর অ্যাড্রেস লাগিয়া 10 টেকি স্টাম্প আগো লাগিয়া, ওগুলো এরা দেনা আর কি, গুয়াহাটির যেগো অ্যাড্রেসগো আছে, অ্যাড্রেস ওগো মি মাতে দিং, To Director of Fisheries, Assam মিন ভবন, গোপীনাথ নগর, গুয়াহাটি 16। ও যেগো সেলফ অ্যাড্রেস যেগো স্টাম্পগো ভিতরে বরানি অইতই, উগত, সরি, যেহান অ্যাপ্লাই করানি অইতই, ও অ্যাপ্লাই ওহানর গজে যেগো খামগো আছে, অ্যাড্রেস উড্রেস লেখানি অইতই, উগর গজে লেখানি Application for the post of Grade 4 বুলিয়া, Application for the post of Grade 4 বুলিয়া লেখানি লাগতই। একরুম আরাক আহান ইলতাই grade 3 handloom and টেক্সটাইলে আরাক আহান, ওহানও HSLC pass, matric pass, এর পিছেদে 2 বছরর সার্টিফিকেট কোর্স থানা লাগতই, certificate pass, textile technology বা হ্যান্ডলুম টেকনোলজিত 2 বছরর কোর্স যেতাই করেছি, উতাই অ্যাপ্লাই করে পারতারা। 14,000ত্ত 60,500 লগে গ্রেড পে থাইতই, মানে 70-80 হাজার টাকা বেতন অইয়া যিতইগা। এর পিছেদে 18ত্ত 40 বছর, এজ রিল্যাক্সেশন 3 বছর আমার কা আছে, ওবিসির কা বুলিয়া। এর পিছেদে এহানও অফলাইনে অ্যাপ্লাই করানি, হাব্বি ডকুমেন্ট যেতা পইলা মাতলু ডকুমেন্ট উতা, standard form of application হানাত লগে নিজর document, marksheet, admit card, হাবিতা দেনা, দেনার পিছেদে মেট্রিক পাস, এহানতে মেট্রিক পাস বুলেছে, এহানতে মেট্রিক পাস দেনা লাগতই। ওহানাত বারো স্টাম্প আগো, স্টাম্প উগো লাগিয়া সেলফ অ্যাটেস্টেড ইয়ে আগো খামগোলো, উগর গজে সেইম এসাদে লেখানি। তার পিছেদে ভিতরে ডকুমেন্ট উতা সেলফ অ্যাটেস্টেড করানি, এসাদে করিয়া দিয়া পেঠা দেনা লাগতই। ফটো তিন কপি লাগতই আর কি। স্ট্যান্ডার্ড ফর্ম হানাত দ্বি কপি, আরাক কপি আর এক্সট্রা, মানে তিন কপি এক্সট্রা দিয়া পেঠা দেনা কা বুলেছি আর কি। এর আগেকার হানাত তিন কপি পাসপোর্ট দিয়া পেঠা দেনা। কম না না, নিয়াম দিয়া পেঠালি কিত্তাও নেই। অ্যাড্রেসগো ইলতাই To the Director, Handloom Textile, Assam বস্ত্র ভবন, আমবাড়ি, গুয়াহাটি 1। গুয়াহাটি 1, এগত 9 ফেব্রুয়ারি 2021 ইংরেজির আগে গিয়া কাগজহান গিয়া ফোবনি আর কি। অফলাইনে অ্যাপ্লাই হানতে কাগজহান এমনি অ্যাপ্লাই করানি। সর্বশিক্ষা অভিযানর যেতা কন্ট্রাকচুয়ালে যেতা কাম করতারা, তানুর কা স্পেশাল টেট আহান যেহান অ্যানাউন্সমেন্ট করানি অসে, উহানর কাউ বুলিয়া অ্যাপ্লাই করানি, ইয়াকরে এবাকা অ্যাপ্লাই ডেট আছে। মানে সর্বশিক্ষার আন্ডারে যেতাই, সর্বশিক্ষা এসএসএ আর কি, সর্বশিক্ষা অভিযানর আন্ডারে বিভিন্ন ডিপার্টমেন্টে যেতাই কাম করিয়া আসি কন্ট্রাকচুয়ালে, তানু এ টেট এহান দে পারতারা। Higher secondary pass করিয়া 50% যেতাই থসি, যেতার ডিএলএড আছে, তানু এ টেট এহান দে পারতারা। বারো অন্যান্য বিএ পাস করলেও 50% অইলে ডিএলএড থানা লাগতই বা বিএড থানা লাগতই বুলেছি আর কি। যেতারাং উতা আছে, তানু অ্যাপ্লাই করে পারতারা। ssa.assam.gov.in এ ওয়েবসাইটে গিয়া অ্যাপ্লাই করানি, sebaonline.org বা আরাক আগো sebaonline.org, www.sebaonline.org এগত গিয়া অ্যাপ্লাই করানি 30 জানুয়ারি 2021 ইংরেজির আগে। যেসাদেউ অ্যাপ্লাই করি। এখন এপিএসসির মা হব্বা হব্বা পোস্ট অয়তাই ইন্সপেক্টর পোস্টে, Director of Commerce and Statistic inspector পোস্টে 45গো inspector post, last date 17 ফেব্রুয়ারি 2021 ইংরেজি। পেমেন্ট বেতনহান অইলতাই 22,000-এত্ত প্রায় অ্যাপ্রক্সিমেট 1 লাখ ক্রস করতই গিয়া। গ্রেড পে কিতা কিতি লাগিয়া। কোয়ালিফিকেশন মাতেরতা second class master degree in economics, statistics or mathematics. Second class মানে second division master degree মানে এমএ পাস বুলেছি, যেতার মা ইকোনমিক্সলো, স্ট্যাটিস্টিক, ম্যাথমেটিক্স এতালো আর কি। একরুম এইজ অয়তাই 21-এত্ত 38 বছর পেয়া, এইজ রিল্যাক্সেশন আগেকার ডেকি এসসি এসটির কা 5 বছর, ওবিসির কা 3 বছর আমার কা আছে। পিআরসি সার্টিফিকেট আহান থানা লাগতই, permanent residential certificate Ahan, ওহান থানা লাগতই, এতা হাবি অনলাইনে অ্যাপ্লাই করানি। ফি আহান থাইতই, জেনারেলর কা 285 টাকা জেনারেল, এর পিছেদে SC, ST, OBC, এমওবিসির কা বুলিয়া 185 টাকা, মানে আমার কা বুলিয়া, বিপিএল, যেতা হ্যান্ডিক্যাপড বারো নিঙলর কা বুলিয়া specially apply fees এহান, অ্যাপ্লিকেশন ফিস এহান 35 টাকা 40 পয়সা থদেছি হব্বা আছে। ওয়েবসাইট অইলতাই www.apscrecruitment.in। এই ওয়েবসাইট এগত গিয়া গিরিগিথানি গাহিয়ে অ্যাপ্লাই করে পারিয়ারগা। এ ভিডিওগো হাব্বিরে শেয়ার করে দি, কিয়া বুল্লে নিয়ামপারা চাকরির পৌ আমার মানু বিসারতারা, চাকরির পৌ এহানি হাব্বি আমার মানু গিরিগিথানি গাইরাং ফৌনি লাগের। মি কৃষ্ণকান্ত সেন করে নুয়া আপডেট খানিলো আইতৌ। আমার বিএমটিভির ইউটিউব চ্যানেলগো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করে দিক, আমার বিএমটিভির ফেসবুক পেজহান ফলো না করলে ফলো করে দিক। নমস্কার।